한여름, 옥창열 맴맴맴, 벗어나무숲에서 매미우름 소나기 쏟아지면 호락질로 콩밭을 메다 약이 바짝 올라 호미로 바꾸랑을 가마솥 누룽지 걷듯 박박 걸그대며 풀과 씨름하던 어머니 손바닥만한 밧대기 일굼에 사느라 속이 새까맣게 타버린 터에 한여름 옥수수처럼 염운 고생 쪼글쪼글한 볼 우물에 고인 한숨 울고 싶어도 울 수 없어 앞매미처럼 꾹 담은 입술 땡볕을 온몸에 받으며 잡풀처럼 사셨지 뜨겁던 하루에도 지쳐 길어진 그림자 바꾸랑을 덮으면 콩밭 이랑 사이로 햇볕과 그늘 반반씩 골고루 받아 먹고 자라 줄기를 씹으면 연두빛 단물이 입에 고여 찰방거리던 열무창거리 벌레도 먹고 사람도 먹고 사이좋게 나눠 먹던 연한 입 따서 겉절이 묻혀 양푼에 보리밥 고추장 넣고 썩썩 비비던 행복 둘이 먹다 하나 죽어도 몰라 인근 밥상 같은 그 맛 세상에 가진 것 없어도 부러울 것 없었지 부러울 것 없었지 소나 사이로 다음 영상에서 만나요.